กาลตี้สาม สัตว์นี้งดงามนักหนา พระท่านบอกว่าก็คือทิฏฐิธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ทิฏฐิญาณัง ทิฏฐิภูตัง ทิฏฐิธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประการ ล้วนมีติดตัวทุกคน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบไท้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ น้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า เป๋นอาหารใจ๋กับทุกคนตี้อยู่ท่าดาฟังเป๋นประจ๋ำ หรืออาจจะเมินๆ ในฟัง บางทีบางครั้งก็ได้ฟังพ่อง บ่ได้ฟังพ่อง นี้เป๋นอรรถธรรมคำสอนตี้นำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมได้ยินได้ฟังเป๋นประจ๋ำ แต่คืนนี้ก็บ่ได้จัดรายการ เพราะเดินทางไปอำเภอเวียงป่าเป้า งานทำบุญสลากพัดตี้วัดสลีสุพรรณ ตำบลในเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เมตต๋าในท่านพระครูปลัด ในท่านพระปลัดอานันต์ ท่านเจ้าอาวาสและท่านเจ้าของพื้นที่นะ และญาติโยมตี้มีความเคารพนับถือซึ่งกั๋นและกั๋นก็นิมนต์ไป ปิ๊กออกจากปู๊นมาก็เกือบจะ 5 โมงละ 5 โมง 8 นาทีแล้วเนาะ มาเถิงวัดก็เกือบ 2 ทุ่ม 2 ทุ่มป๋าย ทั้งนี้ทั้งนั้นก็ญาติโยมสาธุชนก็คงจะบ่ได้ฟังได้ยินสักกำตะคืน คืนนี้ก็ปิ๊กมาปบกับญาติโยมดังเช่นเคย เมื่อเอาปะกั๋นแล้ว จะได้นำปากราบพระไหว้พระ สมาทานแก้วห้าโขดหาก แล้วก็เจริญพุทธมนต์ต๋ามลำดับไป แล้วก็จะอู้ธรรมะเป๋นปฏิภรณ์ตลอดเถิงข่าวสารงานบุญตังหลายต่างๆ เน่อ พร้อมกั๋นแล้วกราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็จะได้ฟังน้ำฟังธรรม แล้วก็กวดสวดมนต์เหียสักเล็กน้อยเนาะ เพื่อเป๋นมงคลก่อนตี้จะเข้าสู่นิทราในค่ำคืนของวันนี้เนาะ เป๋นวันจันทร์ตี้ 19 เดือน 12 เหนือ แรม 9 ค่ำเนาะญาติโยม เพราะฉะนั้นรายการเสียงธรรมก่อนหลับต๋า ก็ปิ๊กมาปบกับญาติโยมดังเช่นเคย พร้อมกั๋นแล้ว กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ เป๋นลำดับไปเน่อ ต่อไปก็ระลึกเถิงแก้วห้าโขดหากว่า โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมักขัญญิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะ ป Puthujjanānaṃ mokkhappavesāya ujukamaggo ayaṃ santikaro duṭṭhasso nayopaniyyāniko. Taṃ paṇamāmi dhammaṃ saṅgho visuddho varadakkhiṇeyyo santindriyo sabbamalappahīno guṇehi nekehi samiddhipatto anāsavo. Taṃ paṇamāmi saṅghaṃ. Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ, namāmi kammaṭṭhānaṃ nibbānādigamopāyaṃ, namāmi kammaṭṭhānadāyakācariyaṃ nibbānamagguddesakaṃ. Accayo no bhante, accagamā yathābālaṃ yathāmūḷhaṃ yathākusalaṃ, ye mayaṃ buddhadhammasaṅghakammaṭṭhānadāyakācariyasaṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma. Na punevaṃ karissāma sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo me sabbabuddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Itipi so bhagavā dānapāramī sampanno, dāna upapāramī sampanno, dāna paramatthapāramī sampanno, itipi so bhagavā nekkhammapāramī sampanno, itipi so bhagavā sīlapāramī sampanno, sīla upapāramī sampanno, sīla paramatthapāramī sampanno, itipi so bhagavā nekkhammapāramī sampanno, nekkhamma upapāramī sampanno, nekkhamma paramatthapāramī sampanno, itipi so bhagavā paññāpāramī sampanno, paññā upapāramī sampanno, paññā paramatthapāramī sampanno, itipi so bhagavā viriyapāramī sampanno, viriya upapāramī sampanno, viriya paramatthapāramī sampanno, itipi so bhagavā khantipāramī sampanno, khanti upapāramī sampanno, khanti paramatthapāramī sampanno, itipi so bhagavā saccapāramī sampanno, สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ทัสสะ สุทิสสะ สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะตะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ยานีกะตายะ วัตถุกะตายะ อะนุตติตายะ ปะริจิตายะ สุสะมารัตถายะ อิเม เอกาทะสานิสังสา ปะฏิกังขะติ อิทัมมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ เอาละ ญาติโยมสาธุชนคนดี ตั้งอกตั้งใจ๋สวดพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะอู้ธรรมบรรยาย มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำทุกวัน แต่คืนนี้ก็บ่ได้จัดรายก๋าน เพราะว่าเดินทางไปเวียงป่าเป้าเนาะ ไปเวียงป่าเป้าในก๋านทำบุญสลากพัด ก็ต้านพระครูก็คงจะรอโซ่ฮับสัญญาณเนาะ ปรากฏว่าบ่ได้ส่งสัญญาณหื้อเปิ้นฮู้สักกำเนาะ เมื่อค่ำยามแลงของวันนี้ก็จะอู้เรื่องของคนดีเนาะ มีพระบาลีกล่าวเอาไว้ว่า ทูเร สันโต ปะกาเสนติ หิมะวันโต วะปะพะโตตินะ ทูเร สันโต ปะพาเสนติ หิมะวันโต วะปะพะโตติ เพื่อเป๋นก๋านประคับประคองฉลองศรัทธา เพิ่มพูนบุญญาราศีกับบรรดาญาติโยมตี้อยู่ท่าดาฟังน้ำธรรมกำสอน เป๋นปฏิภรณ์ก่อนจะเข้าสู่นิทรา อันเป๋นรายก๋านเสียงธรรมก่อนหลับต๋าเนาะ เสียงธรรมก่อนหลับต๋าก็ถือว่าได้ฮู้ได้ลึกเถิงพระพุทธคุณ ธรรมคุณ สังฆคุณ พระบาลีกล่าวว่า ทูเร สันโต ปะพาเสนติ หิมะวันโต วะปะพะโต นี้ แปลว่าคนดีย่อมปรากฏในตี้ไก๋ เหมือนภูเขาหิมาลัย หรือภูเขาหิมพานต์ ฉะนั้น อันว่าคนดีในพระคาถานี้ ซึ่งกล่าวเถิงชัดเถิงสัตบุรุษ หรือสัตบุคคล กำว่าสันตะนี่ก็คือแปลว่าสงบ ความสงบย่อมเป๋นไปในก๋าย ในวาจ๋า ในใจ๋ บุคคลใด มีก๋ายสงบ วาจ๋าสงบ ใจ๋สงบ คนนั้นจื้อว่าสันตะเนาะ สันตะจะเป๋นตุ๊เจ้าก็ดี จาวบ้านก็ดี ความจริงความสงบบ่ได้หมายว่าจะอยู่เฉยๆ นิ่งๆ บ่ทำบ่เยียะอะหยังเนาะ ก็บ่ใจ้เนาะ บ่ใจ้ บ่ต้องอู้อะหยัง และบ่ต้องกึ๊ดอะหยัง บุคคลผู้ทำต๋นเป๋นคนนิ่ง บ่ไหวติงหรือเคลื่อนไหว ก็บ่แตกต่างอะหยังจากหุ่น ความแตกต่างระหว่างบุคคลกับหุ่นเนี่ย ขึ้นอยู่ตี้ว่านิ่งนะ ความบ่นิ่ง ความนิ่งกับความสงบจึงมีลักษณะบ่เหมือนกั๋น ความสงบตางก๋ายบ่ใจ้อยู่นิ่งๆ แต่ความหมายตี้แท้จริงก็คือ บ่ทำสิ่งตี้บ่ควรทำ และทำในสิ่งตี้ควรทำ สิ่งตี้บ่ควรทำเหล่านั้นมีมากมายหลายประก๋าน จะกล่าวไปเฉพาะเป๋นประธานเป๋นหลัก พอเป๋นแนวทางแห่งก๋านศึกษา และประพฤติปฏิบัติ ขัดเกลาต๋นตั๋วเฮาแต่ละคนแต่ละท่าน เฉพาะเป๋นประธานเป๋นหลัก เป๋นแนวแห่งก๋านศึกษา และปฏิบัติ เช่น บ่ประทุษร้ายเบียดเบียน หรือตัดทอนรอนสิทธิ์กั๋นและกั๋นในทางส่วนร่างก๋าย จีวิต ทรัพย์สินสมบัติ ประเพณีเนาะ เจื๊อสาย เพราะคนหรือสัตว์ตังหลายย่อมฮักสุขเกลียดตุ๊กข์ มีความฮักใคร่หวงแหนทรัพย์สิน แต่ละตี้แต่ละตางบ่เหมือนกั๋นเนาะ บางทีบางครั้งก็เป๋นเรื่องตี้จ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ในสิ่งต่างๆ เหล่านี้เป๋นประจ๋ำอยู่แล้วนะ เอาเข้าใจ๋ใส่ใจ๋ในสิ่งต่างๆ เหล่านี้ ถ้าบ่เข้าใจ๋ บ่สนใจ๋ บ่ใส่ใจ๋ในสิ่งเหล่านี้ ก็นับว่าเป๋นตี้น่าเสียดายเนาะ บ่ใฝ่ฮู้ บ่ใฝ่เฮียน บ่ใฝ่ใจ๋ในสิ่งต่างๆ เหล่านี้ ทำหื้อบ่เป๋นประโยชน์ในก๋านเดินทางจีวิตของเฮาด้วยประก๋านละทั้งปวง แต่เฮาใส่ใจ๋สนใจ๋ตั้งใจ๋เสมอต้นเสมอป๋าย ก็ยังแควนอยู่นะ แต่ถ้าบ่ใส่ใจ๋บ่สนใจ๋ ทั้งต่อหน้าและลับหลัง ตั้งต้นก๋ายป๋าย สุดท้ายก็บ่มีประโยชน์อะหยังอะนะ นี้ความสงบก๋ายถือว่าเป๋นสิ่งตี้จ๋ำเป๋นจะต้องสร้างหื้อมันมี สิ่งตี้ไม่ควรทำ บ่ประทุษร้ายเป๋นต้น สิ่งตี้ควรทำ ขวนขวายจ้วยเหลือ ทำกิจตี้ชอบ ประกอบกิจตี้เป๋นบุญ คุณประโยชน์ตางก๋าย บ่ดูดายละเลยเพิกเฉยในหน้าตี้ก๋านงาน อันเป๋นส่วนแห่งก๋านสงเคราะห์ อนุเคราะห์ ปู๋จาคุณ อุดหนุนกิจก๋านต่างๆ หื้อดำเนินไปดี ไปด้วยดี ต๋ามก๋ำลังทรัพย์ ความฮู้ และความสามารถตี้ต๋นมี เปื้อหื้อสำเร็จเป๋นส่วนประสานหรือพอกพูนความสามัคคี ความสงบตางวาจาก็คือสงบกำอู้ หาได้หมายเถิงว่าบ่อู้บ่จ๋า บ่ตั๊กบ่ทาย บ่เจรจาปราศรัยก็บ่ใจ้นะ เพราะก๋านอู้คือเป๋นเรื่องสำคัญ คนจะฮู้ความประสงค์ของกั๋นและกั๋นได้ ก็ต้องอาศัยกำอู้ กำอู้หรือวาจาจึงเป๋นส่วนสื่อกลางระหว่างเฮากับคนอื่น ความจริงอวัยวะคือปากนอกจากจะกิ๋นแล้ว ก็มีหน้าตี้อู้ เว้นแต่ในสิ่งบางสถานตี้ หรือในบางคราวบางโอกาส ต้องก๋านความสงบสงัด ปราศจากเสียงโกลาหล โกลาหลอื้ออึงเนาะ อึกกระทึกครึกโครม อดอดเอาเอาเนาะ จึงต้องสงบวาจา แต่บ่ได้หมายความว่าบ่ได้หื้ออู้เนาะ ก๋านฮู้จักสงบวาจา สงบปาก สงบกำนั่นน่ะ กล่าวสั้นก็คือบ่หื้ออู้จ๋าตี้บ่ควรอู้ และหื้ออู้จ๋าตี้ควรอู้เนาะ วาจาตี้บ่ควรอู้ก็คือลักพูด ก๋านพูดเท็จ ก๋านพูดโกหก บ่ตรงต่อความเป๋นจริง เช่น เหมือนหันเปิ้นบอกว่าหันบอกว่าบ่หัน ฮู้ก็บอกว่าบ่ฮู้ ถูกผิด ถูกเป๋นผิด ผิดเป๋นถูก ขาวเป๋นดำ ดำเป๋นขาวน่ะ อู้เท็จโดยก๋านหักประโยชน์ตั๋วและประโยชน์คนอื่น โดยก๋านทำลายต๋นหื้อหมดความเจื้อถือ หรือหื้อ บ่หื้อเป๋นตี้เจื้อถือของคนทั่วไปน่ะ ก๋านอู้ส่อเสียด คนอู้มีเจตนาบ่บริสุทธิ์ นำความฝ่ายนี้ไปว่าหื้อฝ่ายโน้น นำความฝั่งโน้นมาว่าหื้อฝั่งนี้ เปิ้นฮ้องว่าจักใย ถือหางเนาะ ถือหางกระตุกหนวดเนาะ อันนี้ถือว่าเป๋นเรื่องตี้ไม่ควรจะใช้นะ เอาฝ่ายปุ้นมาใส่ฝ่ายจุเปิ้นผิดหัวกั๋นเนี่ย สู่ส่อเสียด เป๋นเหตุหื้อแตกสามัคคี ความแตกสามัคคีบ่ใจ้ตางแห่งความสงบ อันนี้เป๋นต้น จึงมีพุทธภาษิตว่า นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบ หรือความสงบไม่มีเนาะ สุขอื่นยิ่งจะมาจากความสงบ ความสงบสืบเนื่องมาจากความสามัคคี ความสามัคคีก็เป๋นคุณธรรมจ๋ำปรารถนา ตึงตางโลก ตึงตางธรรม เพราะฉะนั้นต่อมาก็ก๋านอู้จ๋าหยาบ กำหยาบเป๋นกำตี้บ่สุภาพ บ่อ่อนหวาน บ่นุ่มนวล จวนหื้อได้ใจ๊อาชญา นำปาหื้อใจ๊ศาสตราวุธ ออกจากใจ๋ตี้หยาบ บุคคลผู้พูดกำหยาบจึงเป๋นคนตี้ปากจัดปากร้าย บ่ดีกั๋นตางก๋าย แต่ดีกั๋นตางปาก ใจ๊ปากเป๋นศาสตราวุธ ถากถาง เป๋นหอกเป๋นปืน อันเป๋นเหตุหื้อเกิดความระคายเคือง เสี่ยงต่อก๋านทะเลาะวิวาทบาดหมาง เป๋นกำอู้ เป๋นกำพูดบาดหู เป๋นกำอู้ตี้ผู้ฟังได้ฟังแล้วเบื่อระอาเกลียดจังนะ บ่ได้ยินรับต้องนะ ต้องโยนกลับคืนแก่ผู้อู้ทั้งสิ้น เป๋นทำนองขัดธุลีทวนลม ถมน้ำลายรดฟ้าเนาะ ถมน้ำลายรดฟ้า ก๋านอู้กำสำรอก อู้กำสำรากเพ้อเจ้อ เป๋นกำเหลวไหล ไร้ประโยชน์เนาะ หาสาระประโยชน์บ่ได้ รวมความแล้วก๋านอู้ปด อู้ส่อเถิงน้ำใจ๋คด หลอกลวง อู้ส่อเสียด บ่งเถิงน้ำใจ๋ริษยาอาฆาต อู้กำหยาบ บ่งบอกเถิงใจ๋หยาบใจ๋ร้ายคะนองเนาะ อู้สำรากเพ้อเจ้อ แสวงหาว่าใจ๋ลุกลี้ ลุกลิกเหลวไหล บ่มั่นคงเนาะ ประก๋านต่อมาวาจ๋าตี้ควรอู้ก็คือ วาจ๋าตี้เป๋นวจีสุจริตสี่ อู้กำแต๊ อู้กำสมานไมตรี อู้กำไพเราะ อู้กำตี้มีสาระประโยชน์ บุคคลผู้อู้กำจริงต่อส่อว่าเป๋นคนจริง อู้กำสมานไมตรี ก็บ่งชี้เถิงน้ำใจ๋กว้างขวาง มีเมตตากรุณา มุ่งความสามัคคีเป๋นตี้ตั้ง อู้กำไพเราะ นอกบอกเถิงอัธยาศัยอันอ่อนโยนละมุนละม่อม อู้กำตี้มีสาระประโยชน์ แสดงเถิงความเป๋นผู้มีจิตใจ๋หนักแน่น มุ่งเหตุผลเป๋นหลักฐาน เพราะผู้อู้คือผู้หว่าน ผู้ฟังคือผู้เก็บ สันตบุคคลจึงควรอู้กำสัตย์ กำจริง อิงอรรถอิงธรรม อู้หื้อถูกกาลเทศะ บุคคลและสถานตี้ ผู้อู้เป๋นก็ปลอดภัย ผู้ฟังก็รับประโยชน์ แต่ถ้าอู้ผิดกาลเทศะ บุคคลและสถานตี้ ย่อมเป๋นโอทภัยเนาะ เป๋นโอทภัยหื้อได้โต้ษฝ่ายเดียว ทำนองว่า ความคิดเป๋นผู้เป่า และกำพูดเป๋นผู้เผา ดังนี้ ในทางพุทธศาสนา สมเด็จพระบรมศาสดาจึงได้ตรัสสั่งสอน บ่หื้ออู้จ๋าตี้บ่ดี ดังพระบาลีกล่าวว่า นะหิมุญจะยะปาปิกัง บุคคลไม่เปล่งวาจาตี้ชั่วร้าย มุตตวาคหปติ ปาณิกัง เนาะ คนเปล่งวาจ๋าชั่วย่อมเดือดร้อน สัณหัง คิรัง อัตถวาตี ปมุญเจ ควรปล่อยวาจา เปล่งวาจาไพเราะที่มีประโยชน์ วาจัง มุญจายะ กัลยาณัง บุคคลควรเปล่งวาจ๋างาม โมกโข กัลยาณิยา สาธุ ควรเปล่งวาจ๋างาม ย่อมถึงประโยชน์ หื้อสำเร็จ ทีนี้มาถึงความสงบใจ๋ ความสงบใจ๋นั้นหาได้หมายถึงใจ๋หยุดนิ่ง หรือบ่หายใจ๋ บ่ใจ้แบบนั้นเนาะ บางคน โอ้ ความสงบใจ๋นี่มันอย่างใด เฮาศึกษาวิธีก๋านระเบียบก๋านจากผู้ฮู้มากกว่าเฮา สืบต่อกั๋นมาเป๋นรุ่นๆ ต่อมา เพราะฉะนั้นญาติโยม ความสงบใจ๋ระหว่างดีกับไม่ดี จะหื้อหยุดกึ๊ดเถิงหาบ่ได้ หาบ่ได้ อย่าว่าแต่เวลาตื่นอยู่เลย แม้หลับแล้วบางคราวก็ยังฝัน ใจ๋เป๋นสิ่งสูงสุดในร่างก๋าย เป๋นใหญ่เป๋นประธานแห่งก๋านทำอู้กึ๊ด ก๋านทำอู้จ๋าดีชั่วอย่างไรย่อมสำเร็จมาจากใจ๋ทั้งนั้น ถ้าใจ๋ดีผ่องใส ก๋านทำก๋านอู้ก็พลอยดีไปโตย ถ้าใจ๋ชั่วหรือขุ่นมัวเศร้าหมอง เพราะอำนาจกิเลส ก๋านทำก๋านพูดก็พลอยชั่วไปโตย ดังนั้นกำว่าใจ๋สงบจึงหมายถึง บ่กึ๊ดในสิ่งตี้บ่ควรกึ๊ด และกึ๊ดในสิ่งตี้ควรกึ๊ด เช่น สิ่งตี้บ่ควรกึ๊ดก็มีปรากฏในตี้ต่างๆ มาก ต่างๆ มากอย่างด้วยกั๋น แต่ตี้เป๋นหลักตี้สำคัญก็คือ โลภอยากจะได้ของคนอื่น พยาบาทอยากได้ของเขา หันผิดจากทำนองครองธรรม เหล่าเนี้ยทั้งหมดล้วนเป๋นทางหื้อเกิดความเร่าร้อน ดิ้นรนกระส่อนกระส่ายกระเสือกกระสน วุ่นวายนะ ทำใจ๋บ่หื้อสงบสงัด เป๋นเครื่องก่อโต้ษทุกข์ภัยใน หื้อพิบัติย่อยยับนานาประก๋าน ส่วนสิ่งตี้ควรกึ๊ด เช่น กึ๊ดไม่โลภ กึ๊ดไม่พยาบาท กึ๊ดไม่ถูกต้องต๋ามทำนองครองธรรม สิ่งตี้ผู้มีอัธยาศัยกว้างขวาง บ่คับแคบ หันแก่ได้หันแก่ตั๋ว มีเมตตากรุณาประจ๋ำใจ๋ บริจาคอาหารเครื่องนุ่งห่ม เป๋นต้น อันนี้ถือว่ามีพลังใจ๋ มีพลังทรัพย์ เป๋นก๋านสงเคราะห์ผู้ฮับ จ้วยเหลือผู้ฮับ ยกระดับชีวิตหื้อดีกว่าเดิม อยากหื้อผู้ฮับมีความสุข ความเจริญ หรือตกตุ๊กข์ได้ยาก หื้อป๊นจากความตุ๊กข์ได้ยาก ผู้อยู่ร้อนนอนตุ๊กข์ หื้อได้อยู่เย็นเป๋นสุข ความกึ๊ดในตาน จัดเป๋นสื่อประสานใจ๋ในเบื้องต้นตี้จะทำหื้อบุคคลเกิดความฮัก ความเคารพนับถือ และความสามัคคี เพราะผู้มีน้ำใจ๋ ผู้หื้อมีใจ๋ เพราะผู้หื้อมีน้ำใจ๋หื้อ ผู้ฮับก็มาฮู้ซึ้งเถิงน้ำใจ๋นั้น ใจ๋กับใจ๋เชื่อมประสานงานกั๋น เกิดความผูกพันแน่นแฟ้นแน่นเหนียว กลมเกลียวกั๋นได้ อย่างเปิ้นฮ้องเพลงสามัคคีชุมนุมน่ะ พวกเรา เราสามัคคีน่ะ ตรงนั้นตรงนี้ อะหยังก็ว่ากั๋นไปน่ะ ก๋านหื้อกับก๋านฮับจึงนับว่ามีความสำคัญต่อเนื่องกั๋นมาเป๋นระยะ ก๋านตี้คนเฮาอยู่ร่วมกั๋นด้วยความสงบสุขร่มเย็น ก็เป๋นด้วยคุณธรรมตี้คือก๋านหื้อกับก๋านฮับ หากขาดก๋านหื้อกับก๋านฮับแล้ว ความฮักก็จะบ่มี ความดีก็จะบ่เกิด เถิงจะมีจะเกิดก็บ่คงทนถาวร ถ้าเมื่อบุคคลมายินดีในก๋านหื้อ พอใจ๋ในก๋านตี้เสียสละ ความฮักความเคารพนับถือนี้จึงเป๋นบ่พก นับถือตี้ยังบ่เกิดขึ้นใน เมื่อบุคคล บ่มีก็จะเกิดมีขึ้น มีความฮักความสามัคคี เสียสละนะ ความฮักความสามัคคีเป๋นเหตุหื้อเกิดความสงบ ความสงบเป๋นเหตุหื้อเกิดความสุข ความสุขจักบ่มีได้ถ้าบ่มีความสงบ เพราะฉะนั้นมันเป๋นวัฏจักรเวียนซ้ายเวียนขวา อ้อมมาเจอกั๋นอยู่แล้วเนาะ ความสงบจักบ่มี มีบ่ได้ก็เพราะว่าบ่มีความสามัคคี ความสามัคคีจะมีบ่ได้ ถ้าบ่มีความฮักและความเคารพนับถือ ทั้งในครอบครัว หมู่บ้าน ชุมชน องค์กร โรงเรียน และก็วัด นี่ถือว่าจะต้องเชื่อมประสานสมัครสมานกั๋น เคารพนับถือกั๋นด้วยความรัก ความเคารพนับถือ คือจะมีบ่ได้ถ้าคนบ่มีความเสียสละแบ่งปัน แถมประก๋านนึ่งก๋านหื้อ นอกจากจะหื้อวัตถุ สิ่งของ เงินทองเป๋นต้นแล้ว ก๋านหื้อธรรมะยิ่งมีความสำคัญ เพราะเป๋นสิ่งตี้เป๋นความดีความงาม เป๋นคุณเป๋นประโยชน์ตางความคิดจิตใจ๋เนาะ ก๋านหื้อธรรมะจึงทำหื้อผู้ฮับเกิดความฮู้ เกิดสติปัญญา บ่เหงา บ่ง่อม บ่เครียดเนาะ เกิดแสงสว่างตางเดินชีวิต แสงทอง เสียงธรรมส่องใจ๋ แสงธรรมส่องเดินตาง อันนี้เป๋นสัจธรรมตี้กล่าวเอาไว้ ก๋านหื้อความฮู้ ก๋านหื้ออภัย ก๋านหื้อความยุติธรรม ก๋านหื้อความฮักความอบอุ่น ก๋านหื้อกำลังใจ๋ ก๋านหื้อสติ เป๋นต้นนะญาติโยม เช่นก๋านหื้อสติคือมีก๋านเตือนหื้อเกิดสติเมื่อทำผิดพลาดเสียหาย หรือกำลังเดินตางผิดคิดมิชอบ ก๋านสอนหื้อมีสติกำกับลำดับเถิงเหตุผลต้นป๋าย เมื่อหันว่าทำผิด อู้ผิด คิดผิด จุกคิดขึ้นได้ มาทำใหม่ อู้ใหม่ คิดใหม่ ถือว่าผิดเป๋นครู ก๋านสอนหื้อมีสติฮู้สึกสำนึกตั๋วเองได้อย่างดี ได้อย่างนี้นับว่าเป๋นวิธีสอนคนได้อย่างดี ก๋านสอนคนหื้อตั๋วเองอย่างนี้ถือว่าเป๋นครูตี้ดีและเก่งกว่าครูคนใด เพราะเป๋นครูประจ๋ำใจ๋ แม้จะอยู่หรือไป ณ ถิ่นฐานแห่งใด ตำบลใด ประเทศใดเนาะ บ่จ๋ำเป๋นต้องหวาดหวั่น งั่นงกกั๋วในสิ่งตี้บ่ควรกั๋วเนาะ ตลอดจ๋น เพราะมีครูประจ๋ำใจ๋อยู่เป๋นประจ๋ำตั๋วอยู่แล้ว อันว่าบุคคลผู้มีก๋ายสงบ กำอู้สงบ ใจ๋สงบ คือสันตบุคคล ว่าสันตบุคคลคือคนดี ดีกว่าคนนี้คนนั้น หมายถึงท่านผู้มีความฮู้ดี ก็หมายถึงความเป๋นผู้ฮู้จักเหตุ ฮู้จักผล ฮู้จักต๋น ฮู้จักประมาณ ฮู้จักกาละเวลา ฮู้จักบุคคล ฮู้จักบำรุงชุมชนเนาะ ตลอดจ๋นความเป๋นผู้ฮู้จักบาปบุญคุณโต้ษ ประโยชน์และบ่ใจ้ประโยชน์นั้นเป๋นต้น ต่อมาก็มิตรภาพมีความสำคัญ มีความสามารถดี มีความแยก มีความสามารถดี สามารถทำ นึ่ง มีความหวังจัดนะ มีความสามารถทำ มีความสามารถจัด ความสามารถในก๋านทำและก๋านจัด เป๋นหลักก๋านสำคัญในก๋านทำงานนะ หากขาดแต่อย่างใดอย่างนึ่ง จึงจื้อด้วยว่ามีความสามารถ ต้องทำได้ด้วย ต้องจัดได้ด้วย ปากก็เก่ง มือก็เก่ง ปากสั่งได้ มือก็ทำได้ เป๋นต้น ฉะนั้นญาติโยมท่านผู้ฟังตังหลาย สรุปแล้วเฮามีความฮู้ดี จากศึกษาเล่าเรียนเขียนอ่าน มาเถิงวันนี้ เฮาทุกคนก็ย่อมจะเดินทางชีวิตมาเถิงเกิ่งคนเนาะ บ่าย 2 โมง บ่าย 3 โมงก็ บ่าย 3 โมงก็ถือว่า 50 4 โมงก็ 60 5 โมงก็ 70 ทุ่มก็ 6 โมงเนาะ อันนี้เป๋นภาระหน้าตี้ มีความฮู้ดี มีความสามารถดี หลักเกณฑ์ หลักก๋าน หลักแหล่ง หลักธรรม ต่อมาก็คือมีความประพฤติก็สำคัญ กิริยาส่ออาก๋าน มารยาทส่อสันดาน อันนี้เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ต่อมาก็ประพฤติดี ประพฤติดีอย่างใดก็คือหมายถึงก๋านประพฤติปฏิบัติต๋ามกำสอน และพระวินัยกำสั่ง พระธรรมกำสอน พระวินัยกำสั่ง อันเป๋นหลักตางพระศาสนา รวมถึงขนบธรรมเนียมจารีตประเพณี พิธีกรรมในท้องที่ท้องถิ่น คือมีความวัฒนธรรมดีงาม บุคคลผู้มีความประพฤติดีย่อมมีนิสัยสุภาพ นิสัยสุภาพหมายถึงความเรียบร้อยในด้านกายวาจาใจ ความสุภาพก็มีความดี คนสุภาพก็คือคนดี และคนดีนั้นน่ะ บ่ใจ้ดีเฉพาะรูปสวย รวยทรัพย์ นับวิชามารยาท ชาติผู้ดี อันนี้ก็เป๋นแหมกรณีนึ่ง ความประพฤติอาจจะดีน้อยๆ เนาะ มาเกิดตรงนั้นตรงนี้ขึ้นกับวิถีชีวิตเขาอาจจะเปลี่ยนเนาะ เหมือนทนายมันมีอยู่หั้นรายก๋านนึ่งทีวี เรื่องนิทาน กฎหมายนี้เป๋นกรณีตี้ทำหน้าตี้จะล้มเนาะ จะก้นนะ เปิ้นฮ้องว่าล้มกระดานเนาะ เพราะฉะนั้นเมื่อกึ๊ดดี ทำดี อู้ดี กึ๊ดดี จื้อว่าเป๋นคนดี ดีมากๆ ดีอยู่ในจิตอยู่ในใจ๋ ความอิ่มใจ๋ก็เป๋นความดี มีลักษณะก็คือกิริยางาม กิริยาดี กิริยาอ่อนโยน เมื่อมีความดี คนดีอย่างนี้ เป๋นคนดีอย่างนี้ จื้อเสียงเกียรติยศก็ปรากฏ เกียรติไกรก็เลื่องระบือไปถึงตี้มันจะพึงไปได้เนาะ ฉะนั้นญาติโยมท่านผู้ฟังตังหลาย สมด้วยพระบาลีตี้กล่าวเอาไว้ว่า ทุเรสันโต ปภาเสติ หิมะวันโต วะปัพพะโต เนาะ กิริยาอ่อนน้อม กิริยาอ่อนโยน เมื่อมีความดีและมีความเป๋นคนดีอย่างนี้ จื้อว่าเกียรติคุณก็ปรากฏ เกียรติยศก็ขึ้นชื่อลือจา ดังพระบาลีตี้กล่าวไว้ตะเกียะ เพราะฉะนั้น สัตตบุคคลหรือคนดีย่อมปรากฏอยู่ในที่ไกล เหมือนภูเขาหิมพานต์ปรากฏตั้งตระหง่าน ใกล้และไกลก็มองเห็นฉะนั้นเป็นต้น นั้นท่านสาธุชนท่านผู้ฟังตังหลาย ฟังธรรมะอันเป๋นกำสอน อยู่ตางบ้านเป๋นจาใดก็โทรศัพท์ทักทายกั๋นมาได้เน่อ 0615476539 คลื่น 104 พุทธศาสนาและวัฒนธรรม โดยท่านพระครูสมุห์ วิสุวัฒน์ เป๋นต้นเป๋นประธาน น้อมเกณฑ์เวรถวายเวลา อาตมาภาพน้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน ก่อนจะเปิดสายหน้าไมค์ก็จะประชาสัมพันธ์ข่าวสารงานบุญเน่อ วันตี้ 22 งานทำบุญตานสลากภัตตี้วัดพระพุทธบาทตากผ้า ทุกวัดทุกวาในอำเภอป่าซางเนาะ เปิ้นก็จะมาฮับไทยทานเส้นสลากกั๋นนั้น วัดจ๊างก๊ำก็จะได้ทำอาหารไปร่วม 100 ชุด 100 ถ้วยเนาะ ถวายแก่พระเจ้าพระสงฆ์ 100 ขัน แล้วก็สังฆทานงานทำบุญตานสลากภัตก็มีอยู่ห้าต้น อย่างน้อยๆ ก็ต้นละ 20 บาทต่อท่านเนาะ ต้น 20 บาท ห้าต้นก็ 200 แปดต้นเนาะ ห้าแปด สองต้น 20 บาท ต้น 10 บาทนะ แล้วแต่ ฮอมกั๋น เริ่มต้นตั้งแต่ 350 เนาะ 350 แต่ละวัดก็อย่างน้อยๆ บ่มีก็ต้นละนึ่ง วัดละนึ่งต้นเป๋นสลากโจกเนาะ อันนี้ก็แจ้งหื้อบรรดาญาติโยมตี้ฮ่วมกิ๋นฮ่วมตาน อาตมาภาพประชาสัมพันธ์ว่า ใผจะเป๋นเจ้าภาพขันข้าว 100 ขัน ขันละ 50 บาท ก็เป๋นชุดตี้นึ่ง ขันข้าวขันละ 30 บาทก็ 100 ขัน เป๋นชุดตี้สอง อันนี้เอาก๋ำลังทรัพย์ว่า ก็ได้อาศัยปัจจัยญาติโยมฮอมกั๋นมา กิ๋นเหนือตานใต้ กิ๋นใก้กิ๋นไก๋ ก็ไปต๋ามบุญนั่นน่ะ ทำบุญหยาดน้ำกิ๋นตานหลวงหลายเนาะ จะได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน วันตี้ 23 ก็งานทำบุญตานสังวัดบ้านมะกอก ตำบลมะกอก อำเภอป่าซางนี่แหละ วันตี้ 25 งานทำบุญถวายสังฆทานแก่พระเจ้าพระสงฆ์องค์สามเณร ตี้วัดจ๊างก๊ำ หรือแสง หรืออัน เปิ้นฮ้องหยังก่อ เดือน 12 ดับนะ เดือน 12 ดับ ก็มีโอกาสก็มากิ๋นมาตานกั๋นได้ ภาค 7 โมงเมื่อเจ๊าก็จะถวายเป๋นกัปปิยภัณฑ์ภัณฑาหาร นี่ญาติโยมก็ร่วมกิ๋นร่วมตานกั๋นได้ 30 ก็งานธรรมสัญจรของคณะสงฆ์ตำบลมะกอก ณ วัดสันก๋ำแปงนะ ณ วัดสันก๋ำแปง ตะกี้โยมปี้ปิยธิดาเจียงใหม่ หัวแขกจันทร์สม เปิ้นก็ว่า เออ มาเอาของให้เน่อ น้ำขึ้นน้ำลงอยู่เนี่ย ว่าน่ะ เปิ้นอยู่กรุงเทพฯ ปู้น จะเอาครัวมาใส่สังน่ะ แปดสัง สบู่ ยาสีฟัน น้ำยาล้าง น้ำยาซักผ้า น้ำยาปรับผ้านุ่ม อะหยังเหล่าเนี้ย ตี้มันมีกลิ่นบ่แฮงจ๋นเกินไป แล้วน้ำยาซักผ้า ผงซักแฟ้บ ผงซักผ้า อันนี้ก็จัดเป๋นสัดเป๋นส่วน เป๋นจะเป๋นนะเนาะ อันนี้ก็สามารถร่วมบุญกั๋นได้เน่อ แล้วก็วันตี้ 13 ตุลาเดือนหน้าก็งานทำบุญตานกฐินของวัดจ๊างก๊ำ ใผจะร่วมบุญเป๋นเจ้าภาพผ้าไตร ไตรพระไตรละ 3,350 บาท ไตรเณรก็ไตรละ 1,000 บาท อันนี้ก็โยมแม่จันทร์สุดา ขันติธารางกูล เป๋นต้นเป๋นประธานหื้อ นอกนั้นก็ร่วมเป๋นทำเป๋นกฐินสามัคคี ศรัทธาในจตุรทิศตังสี่เนาะ เพื่อรวบรวมปัจจัยบูรณะปฏิสังขรณ์หื้อแล้ว ดังตี้มีความตั้งใจ๋และก็ปรารถนา บ้านบองหอเฮือน บ่เผี้ยวบ่พัด บ่ปัดบ่กวาด พอเข้าไปก็ฮู้สึกว่าบ่ค่อยจะสบายใจ๋นะ เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋า ปี้น้องตังฟังคลื่นนี้อยู่ก็โทรศัพท์ทักทายมาได้เนาะ 061 547 6539 061 547 6539 หนึ่งเสียง หนึ่งสาย หนึ่งก๋ำลังใจ๋ อนุโมทนากับทุกคนเนาะ เดี๋ยวมีโอกาสก็ร่วมอ้วนร่วมด้วยช่วยกั๋น ญาติโยมสาธุ ท่านผู้ฟังตังหลาย เจริญพรยายพร ฟังกั๋นอยู่เนาะ ต้องปิดวิทยุ อย่ามันสะท้อนกั๋นเนี่ย ต้องเบาวิทยุ บ่ใจ้ว่าปิดอะ เบาๆ ลง ต้องอยู่ห่างๆ กิ๋นข้าวแล้วใหม่กา เอ้า เฮาต้องกิ๋นข้าวหุงละวัยเนี่ย ต้องกิ๋นข้าวหุง ใผบ่หันก็ ต้องกิ๋นข้าวหุงวัยเนี่ย อันตี้มันลื่นคอนะกะ เจ้า ปัญหา สบายใจ๋เน่อ เจ้า เจ้า เจริญพร คนเฒ่าแก๊นข้าวนะ มันตึงอย่างว่านะ ต้องระวัง ลูกหลานต้องดูผ่อตวยเนาะ 061 547 6539 โทรกั๋นเข้ามาเน่อ อยู่จุดไหน โมงใด อย่างใดอย่างนึ่งก็โทรกั๋นเข้ามา บ่ได้โทรก็บ่เป๋นหยังเนาะ รายก๋านคลื่นสีขาวต๋อนเจ๊านี่เปิ้นโทรกั๋นลุบๆ แหละ หลายตี้หลายตาง เจริญปอน แฟนพันธุ์แท้ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ฝนตกก่อวันเนี้ย โอ้ ฝนตกครับ มันเต็มแล้วครับเนี่ย เดือนแจ้งเลยครับ ครับ ดีมาก ครับ ฝน แต่ว่าถ้าไหนเนาะ อ๋อ แต่ว่าไปอันเวียงป่าเป้าป่อ เออ นั่นแหละครับ มันบ่มุกเลยครับ วันนั้นน่ะ แต่ว่านะ ครับ เป๋นก๋ำลังใจ๋เน่อ สายอื่นเข้ามาเนาะ ผมก็เป๋นก๋ำลังใจ๋หื้อต้านนะครับ อ้าว เจริญปอน อ้าว เจริญปอน กราบนมัสการเจ้าต้าน โอ้ หายไปเมินเลย บ่หายเจ้า ฟังอยู่ แต่บ่ได้โทรหาต้าน พลังเงียบเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋ยังอยู่ตังหลังเจ้าต้าน เจ้า อันหยังก็สบายดีกั๋นทุกคนเนาะ ก็เป๋นไข้ก็หายนี่เจ้า แต่ว่าก็ผ่านดอยสะเก็ดนี่เหมือนกั๋น ไปเวียงป่าเป้าคืนนี้นะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเน่อ เจ้า เจ้า เจริญปอน เอา ปี้น้องบ้านร่องต้นขาม ดอยสะเก็ด โทรกั๋นเข้ามาเป๋นก๋ำลังใจ๋ โยมปี้ปิยธิดาเนาะ เจียงใหม่ เปิ้นก็ไลน์มาบอกว่า ของตี้จะเอาใส่สังฆทานวันตี้ 25 นั่นก็ เตรียมไว้แล้วเน่อ มีสบู่ ยาสีฟันเนาะ สิ่งละอันพันละน้อย เปิ้นก็เป๋นต้นทำบุญมาโดยตลอดเนาะ จัดอั้นจัดนี่เนาะ ก็ใส่สังฆทานแปดก๋วย แปดสังเนาะ ญาติโยมผ่านมาผ่านตางนี้ ช่วงนี้ก็มาร่วมทำบุญได้เน่อ คนละเล็กคนละน้อยกั๋นว่ากั๋นไป กิจก๋านงานบุญอันใดอันนึ่ง ก็ถือว่าเป๋นส่วนนึ่ง ส่วนกฐินวัดจ๊างก๊ำนี่ก็วันตี้ 13 เดือนหน้าเนาะ วันตี้ 13 ตุลา 9 โมง 39 ก็จะมีก๋านต้อนฮับขับสู้ต๋ามสมควรแก่สถานภาพของวัด แห่แหนแตนแต๊กั๋นต๋ามสมควรเนาะ ก๋องแต๊ก จ้างฟ้อนนางรำกั๋นธรรมดา เพราะกฐินถือว่าเป๋นงานสำคัญของวัดของวาเนาะ บางวัดเปิ้นก็บ่มี วัดเฮามีก็ทำหื้อมันต๋ามสมควร บ่ได้ไปทำหื้อมันโก้มันหรู ทำไปต๋ามสถานภาพของวัด ประกาศหื้อเทพบุตรเทวดา อินทร์พรหมยมราชได้ฮู้ได้เข้าใจ๋ พระอินทร์หันก็ชื่นชม พระพรหมหันก็อนุโมทนา สัมภเวสีหันก็ปัตตานุโมทนาใหม่เนาะ เจริญปอนโยมแม่ชี เจ้า กราบไหว้สาเจ้าพระอาจารย์เจ้า เคลียร์กั๋นหมดแล้วเนาะ เจ้า ก็เรียบร้อยแล้วเจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า สาธุเจ้า เจ้าเลย วันนี้ก็มีฝนสักหน่อยวันนี้เจ้า ว่านี่ตกหยุดตกหยุดนี่ได้ เจ้า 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 โมทนา โยมแม่กันทินี ถวาย เปิ้นก็ถวายก๋านต้อนฮับ จัดนั่นจัดนี่มาหื้อ อาตมาก็ปิ๊กเถิงวัดก็ทุ่มเกิ่งเนาะ หลายคนเปิ้นก็ทักทายอยู่ตลอดเวลา ส่งฮูปส่งกิจก๋านหยังหื้อผ่อว่าตางปู๊นเปิ้นมีกิ๋นตานอย่างใดเนาะ อันนี้เป๋นกิจกรรมตี้น่าอนุโมทนานะ ในก๋องบุญก๋องกรกุศลดังกล่าว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟัง ได้กิจก๋านงานอันใดอันนึ่ง ก็ได้ร่วมด้วยช่วยกั๋น กั๋นไปต๋ามลำดับเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าได้ฮับส่วนตี้ดีตี้งาม ดังนั้นวันนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็จะได้ขอนำรายก๋านจากท่านไปก่อน อนุโมทนากับหลายท่านหลายคนนะตี้เข้ามาฟังในเฟซในไลน์ เป๋นต้นว่า โยมบุญเฉลียว โยมแม่รัตดา ชัยมงคล โยมนากาแฟ แม่มุกดา ตานป่า ทุกคนก็อยู่เบื้องหลังแห่งความเป๋นก๋ำลังใจ๋หื้อทุกคนเหมือนกั๋นเนาะ กุศลบุญญาราศีค่ำคืนของวันจันทร์ รายก๋านเสียงธรรมก่อนหลับต๋า ขออัญเจิญเอาเทพยดาอาฮักษ์ อันตี้ฮักษายังวัดวาอาราม บ้านจองหอเฮือนตี้อยู่ตี้อาศัย และอำนาจของพระไตรรัตนะแก้วเจ้าตังสามประก๋าน อภิบาลประทานพรหื้อต้านตังหลาย เข้าสู่นิทรา หลับเป๋นสุข ตื่นเป๋นสุข หลับหื้อได้เงินหมื่น ตื่นหื้อได้เงินแสน ปอฮ้ายปอดีหื้อได้เงินล้าน อยู่สำละสุขสำราญใจ๋ ปราศจากโรคาพยาธิ เมื่อหลับเมื่อตื่น ยืนเตียวเหลียวผ่อต่อหน้าและลับหลัง ทุกคนทุกท่านนั้นจุ่งจักมี พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน 12 เดือนเต็ง คือเล็งผ่อหัน ของหวานข้าวมันยกตานปันหื้อ ลูกเต้าเหล่าหลานปากั๋นไปซื้อ อย่าดักดานดื้อหื้อป้อแม่เขารอ ขันข้าวขันน้ำ ปันรอขอเหียสักหน้อย บ่ดีลืมบุญคุณหื้อทำบุญเรียบร้อย โอละนอละนอเรียบร้อย โอละนอละนอเรียบร้อย โอละนอละนอเรียบร้อย